హలో ఫ్రెండ్స్, ఈరోజు ఎగ్జైటింగ్ స్టోరీకి మీ అందరికీ స్వాగతం. నర్సాపురం అనే గ్రామంలో రవి తన భార్యతో ఉండేవాడు. వాళ్ళిద్దరికీ కొద్ది రోజుల ముందే పెళ్లయింది. రవి ఒక ప్రైవేట్ కంపెనీలో పని చేస్తున్నాడు. అతనికి ఒక తమ్ముడు ఉన్నాడు. అతని పేరు ఆకాష్. వాళ్ళ చిన్నతనంలోనే తల్లిదండ్రులు చనిపోయారు. అయితే తమ్ముడికి అన్నంటే అస్సలు నచ్చదు. వాళ్ళిద్దరూ ఎప్పుడు ఏదో ఒక విషయానికి మీద గొడవ పడుతూనే ఉంటారు. ఆకాష్ డిగ్రీ సెమిస్టర్ పరీక్షలు పూర్తి చేసుకుని ఇంటికి తిరిగొచ్చాడు. అదే రోజు సాయంత్రం రవి తన ఆఫీస్ పని మీద 5 రోజులు సిటీకి వెళ్లాలని తన తమ్ముడికి ఇంకా తన భార్యకి చెప్పాడు. అదే రోజు రాత్రి ఆకాష్ ఇంకా తన వదిన డైనింగ్ టేబుల్ దగ్గర కూర్చొని డిన్నర్ చేస్తున్నారు. అప్పుడు ఆకాష్ వదిన నువ్వు ఎగ్జామ్స్ ఎలా రాసావు అని అడిగింది. దానికి ఆకాష్ బాగా రాసాను వదినా అని చెప్పాడు. వాళ్ళు కొద్దిసేపు అలాగే తింటూ మాట్లాడుతూ ఉన్నారు. ఆకాష్ మనసులో ఇలా అనుకుంటున్నాడు, మా వదిన వాయిస్ చాలా బాగుంది, అలాగే ఆవిడ చూడడానికి కూడా చాలా అందంగా ఉంది. ఇలాంటి అందమైన అమ్మాయి మా అన్నయ్యకే దొరకాల అని తన మనసులో అనుకుంటాడు. వాళ్ళు తిన్న తర్వాత ఎవరు రూంలో వారు వెళ్లి పడుకున్నారు. కాని ఆకాష్కి మాత్రం నిద్ర పట్టట్లేదు. ఎందుకంటే వాళ్ల వదినని చూసినప్పటి నుంచి అతని మనసులో ఏదో తెలియని ఆశ ఇంకా కోరిక అతనిని వాళ్ల వదిన వైపు ఆలోచించేలా చేసింది. అలా ఆలోచిస్తూ ఆవిడని నా చేతిలోకి ఎలా తీసుకోవాలని అనుకుంటున్నాడు. అప్పుడు ఆకాష్కి ఒక ఐడియా వచ్చింది. మా వదిన చాలా తెలివైనది, అందువలన మాటలతోనూ లేదా చేతులతోనూ ఆమెను నా చేతిలోకి తీసుకోలేను. కాని ఆమెను బ్లాక్ మెయిల్ చేస్తే మాత్రం ఖచ్చితంగా ఆమె నా చేతిలోకి వస్తుందని ఒక ప్లాన్ వేశాడు. ఆ ప్లాన్ ఏమిటంటే ఒక స్పై కెమెరా ఆవిడ గదిలో ఉంచి ఆ వీడియో ఆమెకి చూపించి బ్లాక్ మెయిల్ చేస్తే మన పని అవుతుందని అనుకున్నాడు. అందుకని పొద్దునే లేచి బయటికి వచ్చాడు. అయితే ఎదురుగా వాళ్ల వదిన వచ్చి ఆకాష్ నువ్వు ఇంత పొద్దున ఎక్కడికి వెళ్తున్నావ్ అని ఆకాష్ని అడిగింది. అప్పుడు ఆకాష్ చెప్పాడు, అంటే వదిన నేను గుడికి వెళ్లే అలవాటు ఉంది. అందుకని నేను ఇవాళ గుడికి వెళుతున్నాను అని చెప్పి అతని బైక్ మీద అతను వెళ్లాడు. ఆకాష్ ఒక షాపులోకి వెళ్లి స్పై కెమెరా కొంటాడు. ఆ తర్వాత ఫాస్ట్ గా తన బైక్ మీద వస్తున్నాడు. అప్పుడు అతను ఉన్న ఉత్సాహంలో బైక్ స్కిడ్ అయి పడతాడు. ఆ చుట్టుపక్కన ఉన్న వాళ్లందరూ కలిసి అతని హాస్పిటల్ కి తీసుకెళ్తారు. అలా కొద్దిసేపు తర్వాత మళ్లీ అతని ఇంటి దగ్గర దిగబడతారు. ఏంటి ఇలా జరిగింది? గుడికి వెళ్లినవాడు యాక్సిడెంట్ అయిందని ఆకాష్ వాళ్ల వదిన చాలా బాధపడుతుంది. ఆకాష్ కి చాలా దెబ్బలు తగిలాయి. కాళ్ళు, చేతులకు తీవ్ర గాయాలయ్యాయి. తనకు తగిలిన దెబ్బల వల్ల అతను తినలేడు, తాగలేడు, చివరికి తన అవసరాలు కూడా తీర్చుకోలేడు. ఇదంతా చూసిన ఆకాష్ వాళ్ల వదిన ముందుకు వచ్చి అతనికి సహాయం చేస్తుంది. అతనికి అన్నం తినిపిస్తుంది, నీళ్లు తాగిస్తుంది, చివరికి అతనిని బాత్ రూమ్ కూడా తీసుకెళ్తుంది. అతనిని ఒక చిన్న పిల్లోడిలా చూసుకుంటుంది. ఇదంతా చూసిన తర్వాత ఆకాష్ మనసులో అసలు ఎందుకు, ఏమిటి, నేను ఎలా ఆవిడ మీద తప్పుగా ఆలోచించాను అని తన మనసులో అతని చాలా ఘోరంగా తిట్టుకున్నాడు. మా వదిన నన్ను ఒక కొడుకులా చూసుకుంది, నాకు సేవలు చేసింది. ఈ 5 రోజులు ఆమె చేసిన సేవకి నేను ఎంత ఇచ్చినా ఆమెకి ఇంకా నేను రుణపడి ఉంటాను. ఇకమీదట నుంచి నేను చెడు సావాసాలన్నీ మానేస్తాను అని తనలో తాను ఒక ఒట్టు వేసుకుంటాడు. ఆకాష్ చుట్టూ జరిగే దాన్ని చూసి తప్పనుకున్నాడు. ఇదే నిజమని అనుకున్నాడు. అది చివరికి తన మీదికి వచ్చేసరికి తనకి తెలియదు ఏది నిజమో ఏది అబద్ధమో. అంతా నా ఊహ, అంతా నా కోరిక, కాని ఏది వాస్తవం అనేది నాకు తర్వాత తెలిసింది అని తనలో తాను అనుకున్నాడు. ఆకాష్ ఆ రోజు నుంచి తన వదినని తల్లిలా చూసుకుంటాడు. తన అన్నని కూడా గౌరవిస్తాడు. వాళ్ళిద్దరికీ ఎప్పుడు చేదోడు వాదోడుగా ఉంటాడు. రవి తన తమ్ముడి ప్రవర్తన చూసి చాలా సంతోషిస్తాడు. ఎందుకంటే ఇప్పుడు తన తమ్ముడు కూడా బాధ్యతగా ఉంటాడు. ఈ కథలోని నీతి ఏమిటంటే చెడు సావాసాలే చెడు దారిలోకి పోనిస్తాయి. మీకు ఈ కథ నచ్చితే లైక్ చేయండి, షేర్ చేయండి మరియు సబ్స్క్రైబ్ చేయండి. ధన్యవాదాలు.